오늘은 폐 건강 이야기입니다. 요즘처럼 미세먼지, 초미세먼지가 잦은 환경에서는 폐와 기관지가 늘 자극을 받습니다. 그래서 폐를 청소한다 같은 단정적인 표현보다는 현실적으로, 의학적으로 가능한 목표를 잡는 게 중요합니다. 첫째, 염증과 산화 스트레스를 줄이는 생활을 만든다. 둘째, 기침, 가래, 호흡 곤란이 악화되기 전에 방어력을 키운다. 셋째, 위험 신호가 있으면 검사를 받는다. 오늘은 그 중에서도 50대, 60대가 식탁에서 바로 실천할 수 있는 폐기관지에 도움이 될 수 있는 음식 5가지를 정리해드리겠습니다. 먼저 큰 그림부터 말씀드릴게요. 호흡기 건강에서 반복해서 등장하는 키워드는 과일, 채소, 섬유소, 항산화, 염증 조절입니다. 실제로 과일, 채소 섭취가 COPD 위험과 반비례할 수 있다는 메타 분석이 있고 식단의 질이 좋을수록 COPD 위험이 낮을 수 있다는 연구들도 보고됩니다. 그럼 이제 음식 5가지로 들어가겠습니다. 첫 번째는 생강입니다. 생강은 예전부터 목이 칼칼하고 기침이 있을 때 차로 많이 쓰였죠. 다만 여기서 중요한 건 생강이 감기를 치료한다 같은 단정이 아니라 생강의 성분이 항염증, 항산화 작용을 보인다는 연구들이 있다는 점입니다. 최근에는 생강을 호흡기 감염에서 단독 치료로 보기엔 근거가 부족하다고 정리한 체계적 문헌 고찰도 있고, 즉 만능 치료로 말하면 안 됩니다. 그래도 식생활 측면에서는 이런 장점이 있습니다. 따뜻한 생강차는 저녁에 몸을 따뜻하게 하고 목의 자극감을 줄이는데 도움을 주는 분들이 많습니다. 생강은 너무 진하게 드시면 속이 쓰릴 수 있습니다. 따뜻한 물에 얇게 썬 생강을 넣고 기호에 따라 꿀은 아주 소량만, 당 조절이 필요한 분은 꿀은 빼셔도 됩니다. 두 번째는 대추입니다. 대추는 국내외에서 항산화, 항염 성분이 연구된 과일 중 하나입니다. 대추의 폴리페놀, 비타민, 식이섬유 등 생리활성, 물질에 대한 리뷰가 꾸준히 나오고 있습니다. 여기서 현실적인 포인트는 2가지입니다. 첫째, 대추는 달콤하기 때문에 과량이 문제입니다. 둘째, 대추를 간식으로 많이 드시기보다 따뜻한 대추차처럼 소량을 우려서 활용하면 부담이 적습니다. 특히 밤에 기침이나 목 자극 때문에 잠을 깨는 분들은 따뜻한 음료 루틴 자체가 도움이 되는 경우가 있는데 대추는 그 루틴에 들어가기 좋은 재료입니다. 세 번째는 연근입니다. 연근은 식이섬유가 풍부하고 폴리페놀 성분이 연구된 식품입니다. 연근의 폴리페놀 추출물이 대사염증 관련 지표에서 연구된 논문들도 있습니다. 여기서 중요한 건 연근이 폐를 씻어낸다가 아니라 연근을 포함한 섬유소 식단이 장내, 환경과 염증 부담을 낮추는 방향으로 갈 수 있다는 점입니다. 장마이너스 면역 축이 강조되는 요즘, 섬유소 섭취는 호흡기 염증에도 간접적으로 의미가 있습니다. 과일, 채소 섭취가 COPD 위험과 관련된다는 근거도 이런 맥락에서 이해할 수 있습니다. 연근 조림을 너무 달게 만들지 마세요. 연근 볶음도 기름을 과하게 쓰지 마세요. 연근은 국이나 찜으로 가볍게 드시는 것이 부담이 적습니다. 네 번째는 율무입니다. 율무는 항산화, 항염증 관련 성분이 정리된 리뷰들이 있고 다만 사람 대상 임상 근거는 제한적이라는 평가도 함께 있습니다. 그래서 율무를 치료제처럼 말하면 안 됩니다. 하지만 일상에서 율무를 곡물 형태로 적당히 섭취하는 건 섬유소 섭취를 늘리고 정제 탄수화물을 줄이는데 도움이 될 수 있습니다. 율무를 물처럼 마시는 형태로 과하게 드시기보다 밥에 소량 섞거나 율무차를 연하게, 신장 질환이 있거나 제한식이 필요한 분은 담당의와 상의하세요. 5번째는 배입니다. 배는 우리나라에서 목이 칼칼할 때 떠올리는 대표 과일이죠. 흥미롭게도 과일 섭취와 기침가래 같은 호흡기 증상 사이의 연관을 관찰한 연구에서 사과배포도 같은 비감귤류 과일 섭취가 가래 동반 기침과 연관될 수 있다는 보고가 있습니다. 물론 이것도 배를 먹으면 기침이 낫는다가 아니라 호흡기 증상과 식사 패턴의 연관을 보여주는 관찰 결과로 이해해야 합니다. 배는 한 번에 많이 드시면 당 섭취가 늘어납니다. 당뇨가 있거나 혈당 조절이 필요한 분은 양을 조절하세요. 배를 가라주스로 만들면 흡수가 빨라질 수 있어 가능하면 씹어 드시는 편이 낫습니다. 폐 건강을 지키는 생활습관 4가지. 이제 음식만큼 중요한 생활습관을 짧게 정리해 드릴게요. 첫째, 흡연은 최우선으로 끊어야 합니다. 폐 건강에 가장 강력한 위험 요인입니다. 둘째, 미세먼지가 심한 날은 무리한 야외 활동을 피하고 실내 공기 관리에 신경 쓰세요. 대기오염과 호흡기 질환 연관은 반복 보고됩니다. 셋째, 하루 20분에서 30분 걷기라도 꾸준히. 심폐기능은 꾸준함이 전부입니다. 넷째, 기침, 가래가 3주 이상 지속되거나 숨이 차고 체중이 빠지거나 피가 섞인 가래가 나오면 반드시 검사를 받으셔야 합니다. 음식으로 해결하려고 시간을 끌면 오히려 늦을 수 있습니다. 폐 건강은 한방 음식이 아니라 염증과 산화 스트레스를 줄이는 식사 패턴, 그리고 생활 습관에서 결정됩니다. 오늘부터는 생강, 대추, 연근, 율무, 배 이 5가지를 내 생활에 맞게 부담 없는 방식으로 하나씩만 넣어보세요. 구독과 좋아요 부탁드립니다.